자, 목이 많이 불편하고 늘상 이제 공부를 하는 학생인데 책상에 앉으면 목이 너무 불편하다고 합니다. 그리고 이제 특징이 바람만 조금 쐬면 감기 잘 걸린다고 그래요. 그럼 여러분 폐가 좋지 않다고 생각할 수 있는데 저는 이제 그 말 듣자마자 이제 목을 봤죠. 목을 봤는데 벌써 목에 문제가 보입니다. 목이 뼈가 틀어진 거, 이쪽 뼈가 심하게 이쪽으로 틀어진 게 보이고요. 예. 그 다음에 이쪽이 제일 특징적이에요. 여기가 보면은 이 옆 라인에서 이 7번 경추가 이게 좀 튀어나와야 되거든요. 근데 여기가 지금 얘는 쏙 들어갔어요. 벌써 여기서 이제 문제가 생긴 거죠. 제가 항상 감기가 걸릴 때는 감기 걸리는 시초가 찬바람에 슉 불어서 뒷목이 오싹하면 이미 감기가 온다고 그랬어요. 이 친구는 뒷목도 안 좋은 데다가 폐기능도 떨어져 있기 때문에 이런 체형을 갖고 있기 때문에 얘는 감기를 늘상 달고 사는 거죠. 그러니까 어머니 말씀이 조금만 찬바람 맞으면 감기에 걸린다. 그리고 어릴 때 폐가 너무 안 좋았다. 폐가 안 좋으면 당장 여기를 봐야 되는 겁니다. 어머니 목을 봤더니 어머니 목은 여기가 볼록 나왔어요. 근데 얘가 평평하죠. 편평등. 자, 어머니 목은 여기가 지금 이렇게 볼록하게 올라왔습니다. 이렇게 올라와야 돼요. 경추 7번이 크기 때문에 대추혈이 이렇게 볼록 올라오는 게 정상인데 아이는 이렇게 쏙 들어가 있죠. 그 차이를 다시 한번 비교해 볼게요. 자, 이 친구는 여기가 오히려 튀어나온 게 아니라 들어가 있죠. 이렇게 구조가 감기 오는 경우에도 당연히 적용이 됩니다. 폐기능 약한 사람들, 감기 잘 걸리는 아이 있으면 흉추가 어떤지 한번 이렇게 보세요. 앞뒤로도 문제가 오지만 좌우로 틀어진 경우도 많습니다. 폐가 확 틀어져 가지고 이렇게.